그냥 홈런 타자예요. 베이브루스. 다른 남자 한 5명, 6명 소개는 절대 안 됐어. 희한하네. 얘는 2, 3차에 거기까지 가네. 그것도 처음 봐. 그 노하우가 있어요. 그 노하우는 여기서 밝혀줘. 우리 형님이 생각하는 속된 말로 나이트를 딱 등장을 하면 이 친구가 여자를 꼬실지 못 꼬실지 알지? 느낌이 딱 와요. 알죠. 어떤 일단 저 첫인상 보면 50%는 야 꼬시겠다. 첫인상? 응. 갖고 이제 그럼 또 외모잖아. 응. 되게 외모 비하적으로 할 수 있어. 나이트 가면 일단은 외모야? 여자들도 일단 처음엔 50% 먹거든 게 외모. 그럼 외모 못생긴 남자는 끝이네. 아니야 못생긴 근데 외모인데 내가 딱 일하다 보니까 외모는 난 30%잖아. 왜냐면 제일 중요한 건 말빨이 제일 중요하다. 뭐 장동건 뭐 원빈 아닌 이상 어느 정도 말빨만 되고 그 말빨이라는 기준이 뭘까? 잘 통해야 돼 진짜 뭐. 그러면 잘 들어줘야 된다는 그럼 건가? 너무 재밌어도 막 얘가 코미디언이도 막 뭐 개그맨이라도 술 먹고 갈 때는 혼자 가더라고. 뭐 연예인 와도 개그맨도 와고 딱 놀 때 진짜 그 방 분위기가 좋은데 거기까지더라고. 잘 통해야 돼. 그러면 꼭 여자를 잘 꼬시는 남자들이 있잖아요. 그렇지. 알잖아. 난 어때요? 난 잘 꼬셨나요? 내가 저 나이트에서는 그 용어란 게 있어요. 이제 홈런 타자. 그냥 홈런 타자. 아, 홈런 타자. 베이브루스. 내 손 진짜 매너 좋고 좋아. 진짜 잘생기고. 근데 걔 말도 못해. 말은 진짜 못해. 근데 여자들 오면 술은 잘 먹고 잘 얘기해. 근데 끝에 마무리를 안 되더라고. 그럼 돈 잘 쓰고 뭐야. 일단 말도 잘해. 저는 뭐 그렇게 잘생긴 얼굴은 아니고 뭐 그렇지만 말을 잘해서 그런 거. 놀리는 거야 누굴? 아이 또 왜 그러십니까 형님. 잘생겼지. 그러니까 일단은 너무 웃겨도 안 되고 적정선. 너무 웃기면 애들이 막 가볍게 보더라고. 저는 거기에 대해서 두 글자로 정리할 수 있어요. 센스. 정말 중요한 것 같아요. 나이트에서 여자 꼬시는 거 쉽습니다. 아 물론 이렇게 얘기하면 건방져 보일 수 있는데 야 나도 나이트 가면 못 꼬셔야잖아. 무슨 소리예요 형님. 나 나이트 10번 가면 한 번 꼬실까 말까. 내가 형이랑 맨날 있을 때마다 형 꼬시는 걸 맨날 아 이거 형수님 있지. 또라이. 그렇지. 나이트 한국 가에 한 10번 오면 8번을 꼬시고 와. 근데 2번은 올 때 자. 왜 저는 뭐냐면 그저 낮부터 술 먹더라고. 낮부터 왜 술 먹냐니까 저 일단 저번에 보니까 한 2번 올 때 내가 봤거든. 장례식장 한 번. 한 번 무슨 어디야 그저 김포 옆에가 뭐지? 김포 옆에? 행수산성 가고 이제 거기서 처음 낮부터 그래고 아니 오지 말라고 그래. 저 처음에 뭐 나 나이트만 10시부터 좋으니까 그러면 이 꽈를 안 됐을 때 하면 10시부터 오라는데 더럽게 10시부터 안 와. 근데 꽈를 내야 됐을 때는 7시 8시부터 와갖고 아주 그냥 자갖고 가. 제가 그렇게 11시에 가 11시 일어나. 제가 그렇게 됐을 때는 한 1시부터 먹었을 때예요 나. 그리고 근데 깔끔한 게 좋은 게 돈은 다 내잖아요 제가. 어이 줬도 없어도. 내가 심심하니까 너무 내가 좋은 게 뭐냐면 같이 술 먹었어. 여자들이 북향 얘는 무조건 내려가면 북향을 한 2-3번이면 끝나. 왜냐면 여자들이 나 오면 안 가. 그럼 나도 할 일 없으니까 옆에서 같이 먹으면 또 얘 얘기 좀 해주지. 어우 양주 반병 먹고 가요 맨날. 그럼 또 내가 또 한 병 갖고 와. 팁으로 또 줘요. 좋지. 저 인터넷 웨이터가 나쁜 건 아닌데 그런 정이 없지. 저는 진짜 제가 딱 하나 얘기하는데 여기 형님이 아까 얘기했듯이 막 그런 거 다 필요 없어요. 나이트에서 여자 꼬시는 제일 중요한 방법은 웨이터빨입니다. 진짜요. 웨이터 친한 빨은 웨이터 사실 한 명만 있으면 다 꼬셔요. 하지만 그 웨이터랑 친해지기 위해서는 노력을 해야 됩니다. 그 사람. 노력을 해야 돼요. 사람이 사람 만나는 거잖아요. 밖에서 먹으면서 얘기하면서 서로 이런 얘기도 들어주고 저런 얘기도 하고 이러다가 친해지면 맞춤형으로 해주더라고요. 제일 중요한 건 웨이터빨입니다. 웨이터빨. 아니라니까. 일단 외모. 아이 그렇게 하면은 못생긴 사람들한테는 아니 안 되지. 외모는 그냥 30%, 알빨 50%, 웨이터빨 20%. 또 중요한 거는 이제 좀 옷 있지. 옷을 약간 그래도 명품만 입어야 돼? 명품은 아니라도 그래 명품 입으면 좋지. 아니 입을 돈이 없는 사람. 그러니까 옛날 같은 경우는 막 명품 입고 막
뭐냐 키 있잖아 키 이렇게 딱 이건 이제 옛날 스타일이라 키 올려놓지만 이제 쪽팔려 이제 개나 옛날에는 한 5년 전만 해도 외제차 타는 사람 별로 없었어 5년 그렇지, 10년 전 그렇지. 요즘은 개나 소나 다 외제차가 더 싸니까 가기 보면 주차장에 보면 BMW 뭐 벤츠 다 그래 그럼 튀라면 그냥 차라리 람보르기니나 그런 걸 타고 와 보면 알겠지만 나는 절대 테이블에 내 키를 올려놓은 적이 없어. 그러니까 요즘은 그 창피한 거 차라리 옷을 깔끔하게 이런 거 하지 말라고. 예를 들어 이런 거 있어. 어유 비싸 예를 들어 메이커라고 치자. 어유 까르띠고 자 이렇게 오는 사람이 아. 있어요. 난 진짜 너무 싫어. 이거 무슨 근데 이거 찰 정도면 그렇게는 안해 많아요. 내 주위에 있어요. 왕따야 그런 애들. 죽이고 싶어. 그러니까 그런 애들은 술 먹으면 그거 안 된다니까 좀 이렇게 몰래 숨기고 그런 맛이 좀 있고. 이게 뭐냐면 아는 애들은 다 알아 모르는 애들은 나이트 오잖아 딱 뭐냐면 술을 두 개 내가 딱 갖고 와서 손님한테 내가 하나 좋은 거 갖고 오라고 그래 아니면 뭐 발렌타인 30년이나 그럼 나이트에서 발렌타인 30년을 먹는 사람이 있어요? 있어. 그럼 미친 거 아니에요? 룸 가서 먹어야 되는 거? 그러니까 룸 가서 아 나이트에서 있어 그럼 근데 그건 돈 자랑 아니야? 그건? 돈 자랑 근데 북해 오면 그걸 모르는 인간들이 많아 여자들이? 그럼 머리에 써놔야지 발렌타인 30년 몰라. 반. 뭐 이렇게 써놓으면 그러니까 강북은 모르는데 강남은 알아 강남 여자들은 알지 근데 강북 여자들 솔직히 많아 이 술이 뭔지 몰라? 그럼 근데 그러니까 왜 내가 부킹했던 여자들은 다 알자지? 다 알던데? 오빠 이거 뭐야 싸구려 술 먹고 다 그러던데 나한테? 너한테 형 알아서 딱 데려오지 그렇지 개념이 있는 친구들 웨이터빨 실패가 없습니다. 웨이터빨 친한 웨이터가 생기면 제가 이 형을 좋아하는 이유는 뭔지 알아요? 오늘 여자 손님이 없으면 오지 말라고 해. 돈을 버는 게 중요한 게 아니야. 친해지면 이 서로 간의 이 커뮤니케이션 내가 여자를 데리고 잘 됐을 때 이 형도 얻는 쾌감이 있고 쾌감이지 나도 이 형 덕에 쾌감이 있고 그리고 결국엔 친해지면 그 했던 여자랑 밖에서 같이 또 봐. 그게 사람이 그거야. 새끼를 치고 야 1년 6개월 동안 얘랑 나랑 와 일주일에 뭐 한두 번 매일 만나갖고 매일 여자가 바뀐 게 아유 바뀐 게 아니라 그냥 얘랑 나랑 남자들은 게 그렇잖아 뭐냐 술 먹을 때 여자 없으면 술이 맛이 또 없잖아 그러니까 바람이 아니라 그냥 한 잔 그냥 먹을 때 그냥 그냥 마셔. 술 한 잔 먹을 수 그럼. 있는 응. 어디 저 요정 가면 그냥 여자들 술자리 주잖아 그런 느낌도 아니고 일반 사람들이랑 같이 술 먹고 재밌게 노는 거지. 그 다음에는 알아서 하는 거고. 그건 제일 중요한 거고. 아까도 얘기했듯이 참 베이브루스입니다 제가. 10번 하면 8번 여러분들 힘을 내라고요. 저 잘생기지 않았어요. 키가 크지도 않습니다. 재밌지도 않아요. 하지만 웨이터빨 아니 왜 저건 아니고 그냥 둘이 그냥 뭐라고 하지 나중에 팀워크 맞으면 만약에 이 사람이 한 10번 오면 5번은 될 수가 왜그 사람이 한 팀워크 맞으면 웨이터빨이 작업을 다 해주고 데리고 와. 그러면 게임 끝이지. 근데 처음에는 우리 친해지기 전에는 이 형이 이제 나를 자꾸 의심스러워 하더라고. 아니 의심스러운 게 아니라 아니 이놈이 뭐 왜 이렇게 잘 꼬셔. 그래서 자꾸 다른 남자들한테 안 넘어가는 여자들을 이렇게 넣어주더라고. 근데 희한하게 내가 또 그걸 꼬셔. 그러니까 나중에는 탐복을 하시더라고. 야 너는 내가 진짜 너한테 두 손 두 발 다 들었다 라고 얘기를 하시더라고. 그 중요한 게 뭐냐면 왜 이 여자는 분명히 안 나가고 밖에서도 다른 남자 한 10번 만났는데 다 내가 들거든 10번 만났는데 절대 안 잤는데 야 얘한텐 자네 뭔 웨이터빨입니다. 나는 그냥 데려나가게 할 수는 있는데 그 다음에는 뭐 능력이지 그 여자 왔을 때 데려나가게 한 건 몇 번 많어 그 여자 근데 그 여자는 밥만 먹고 갔어 밥만 먹고 갔는데 얘는 아니네 그 밥만 먹고 간 횟수가 내가 생각만 해도 20 몇 번인데 근데 그 여자가 매너는 좋아 뭐냐면 밥만 먹고 솔직히 딱 좋은데 그냥 밥만 먹고 갔대 야 전화해 나 다음날 웨이터들 뭐냐면 가면 남자들 나가면 야 그래도 같이 뿌듯해 가거든 잘 됐냐 전화해줘 그냥 밥만 먹고 갔어요 다 밥 먹고 가서 항상 통보합니다. 얘는 잘 됐다 그게 놀란 거야 내가 와
근데 그런 여자를 한 3명 했거든 내가 3명. 그 여자들 다 폭탄도 아니야. 다 다 이뻐. 이뻐. 그리고 그 솔직히 나는 내 손님이랑 술을 안 먹거든. 그 여자들이랑 술 그게 또 밖에 새 나가면 솔직히 소문나면 안 되니까 얘가 데려와. 데려와 뭐 그때는 뭐 이런 말 해도 되는지 모르겠는데 맨날 새끼 쳐달라고 해. 진짜 어우 부럽더라고. 더 신기한 건 내가 새끼를 또 쳐. 되게 재밌게 노르고 이상한 짓을 한다는 게 아니고 맞잖아. 우리 재밌게 술 먹고 노는 거지 뭐. 우리 노래방 가면 난리나. 여자들하고 얼마나 재밌게 노는데. 뭐든지 한 번에 이루어질 수는 없다. 나도 이 형이랑 친해지니까 이 형이 이제 나에 대해서 습관을 파악을 해주니까 여자를 부킹을 시켜줄 때도 그렇게 이제 맞춤형으로 해주니까 나는 쉽게 대화가 되는 사람이 되니까 하는 거고. 첫 술에 배부를 수는 없어. 맞잖아요. 가서 어느 정도는 투자를 좀 해야 되고. 근데 또 웃긴 건 그렇게 투자만 하다가 난 거지가 돼가고 있는 거고. 진짜 속빈 강정. 그런 거지. 얘랑 나랑 1년 6개월 와 하면서 나도 부지가 되고 있네. 우리가 이게 신기한 게 뭐냐면 얘랑 나랑 똥개들은 여자한테 돈 내라고 하지를 못해. 근데 다음날 먹으면 우리 얼마 쓴 거야 진짜 여자들 돈 하나도 안 써. 근데 얘가 이것도 또라이인 게 뭐냐면 얘랑 나랑 또라이인 게 뭐냐면 여기 술 먹으면 기분 좋으면 화장실 갔다 오면 벌써 해놓고 있어. 얘 해놓으면 얘 화장실 가면 또 내가 해놓고 있고. 기분 좋은 게 아니고 그건 매너라고 생각해. 근데 매너. 나중엔 욕하잖아. 우리 그지 같은 년들 진짜 한 번 내야 될 거 아니야. 근데 여자들이 한 번을 못 내게 해. 근데 이런 걸 알아서 그래도 한두 번씩 내주는 여자는 우리가 지금도 연락을 하고 있는 거고, 그렇게 안 하는 여자들은 아웃. 뭐 그들이 뭐 우리를 아웃시켰을 수도 있겠지만 우리 생각에서 근데도 기본을 내는 애들이 있잖아. 한두 명 있었잖아 형. 그러니까 1년 괜찮은 6개월 거지. 내가 싫으면 1년 6개월인데 지금 한두 번 내는 게 이따가 저기 또 온다고. 굉장히 센스 있어. 소고기 사준다. 그것도 내가 해준 거야. 그 여자도 어려웠던 여자 중에 하나 아닙니까? 신기하죠 근데. 그래도 내가 다른 남자를 한 5명, 6명 소개했는데 절대 안 됐어. 그냥 1차, 2차도 안 갔어. 그냥 나랑 쉬면서 그냥 오빠 밥 먹자면 내가 그 선배나 후배 데려갈게 하면 데려와. 근데 1차에서 그냥 끝났고 집에 갔어. 희한하네. 얘는 2, 3차 해고 2, 3차 해갖고 거기까지 가네. 그것도 첫날에. 무슨 그 노하우가 있어. 그냥 나중에 그 노하우는 여기서 밝혀줘. 희한한 좀 얘가 그 나랑 만날 땐 다르진 않아 그렇게. 똑같아 형. 나는 사람이 틀리면 안 돼. 오히려 똑같아야 돼. 최선을 다하는 거지. 최선. 최선 다하는 건 아닌데 야 그럼 내가 아는 사람들은 최선을 안 했더니 그렇게 예쁜 여자를 봤는데 다 최선 다 영혼까지 팔았대. 이게 제일 중요해. 센스야. 센스. 진짜 여자를 꼬실 때는 센스. 그러니까 어느 정도의 남자가 허풍도 칠 줄 알아야 해주세요. 되고, 어느 정도의 뻥카도 칠 줄 알아야 되고, 어느 정도는 자랑도 할 줄 알아야 되고, 어느 정도는 뭐도 해야 돼. 하지만 제일 중요한 거 나중에 하지만 해 한번. 센스가 뭐냐면 그 정도를 지켜야 돼. 되게 아슬아슬한 줄타기야. 그러니까 내가 막 자랑을 하다가도 너무 나가면 여자가 싫어한다니까. 그 템포를 지켜주면 돼. 그거야 그거. 내가 봤을 때. 그걸 왜 나한테는 안 그랬죠? 형은 나보다 더 잘해. 이렇게 말은 해도 아유 드글드글해요. 우리 형수님은. 오픈하면 나이트에서 한번 해. 그럼 그걸 제대로 라디오 하면서 한번 보여줄게. 형이 데려갈게. 실시간 라이브로 내가 하는 걸 한번 보여주자고. 그거 하지. 그러면 진짜 궁금한 거. 남자들 얘기만 했는데 나이트 오는 여자들 중에 진상 손님 뭐 이런 건 없나? 진상? 근데 여자는 못 말려. 경찰 불렀대. 지가 막 응급차까지 불렀다니까. 내가 알던 여자 중에도 진상 손님 있었다며. 있지. 그걸 얘기해도 안 되지. 막 벗으려고. 옷을? 그런 좋은 여자도 거잖아. 있어. 좋은 거잖아.